కోల్డ్ డ్రింక్ కాఫ్ సిరప్ మధ్యప్రదేశ్, తమిళనాడు, కేరళలో బ్యాన్ చేశారు. ఎందుకంటే ఇందులో మోర్ అమౌంట్ ఆఫ్ డైథిలిన్ గ్లైకాల్ ఉంది. ఇది ఒక హానికరమైన సబ్స్టెన్స్. దీనివల్ల ప్రాణాలు పోయే ఛాన్స్ కూడా ఉంది. అందుకనే మీ పిల్లలకి కోల్డ్ కాఫ్ అయినప్పుడు ఈ కోల్డ్ డ్రింక్ సిరప్ని యూజ్ చేయకండి. అండ్ మోరోవర్ ఎవరైతే ఏజ్ లైక్ 2 to 3 ఇయర్స్ కంటే బిలో ఏజ్ ఉన్న వాళ్ళు ఉన్నారో వాళ్ళకి కోల్డ్ కాఫ్కి సిరప్స్ యూజ్ చేయకపోవడమే మంచిది. ఇన్ కేస్ చాలా సివియర్గా ఉంది అంటే అప్పుడు మాత్రమే హాస్పిటల్కి వెళ్ళి ప్రిస్క్రైబ్ చేసిన మెడిసిన్ని తీసుకోండి. సో ఈ కోల్డ్ డ్రింక్ సిరప్ అనేది దీన్ని బ్యాన్ చేశారు, యూజ్ చేయకండి. సో దిస్ ఈజ్ టుడేస్ వీడియో. ఇన్ కేస్ మీకు ఇన్ఫర్మేషన్ వర్తీ అనిపిస్తే ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. Follow for more guys.